หนา จักว่าละ ตนเป็นคนสำคัญ คือการสำคัญว่าอยากได้ความรักตอบนั่นเอง บ่แม่นว่าสิเป็นฐานะในความรักของพ่อแม่ฮักลูก หรือลูกฮักพ่อแม่ ฮักพี่น้องกันเอง แล้วแต่ ยิ่งรักในฐานะปู่ย่าตายายลุงป้าอาอาวพี่น้องต่างๆ ทุกความรักแต่ละคนแต่ละคนน่ะ ย่อมมีความยกตนเป็นคนสำคัญขึ้นมาในแต่ตามฐานะ เห็นบ่ แล้วก็เรียกร้องความสนใจและเห็นใจนะครับ สิไปว่าอิหยังกับความรักระหว่างหนุ่มสาว ความรักต่างๆ ทั้งหลายนี่สร้างความสุขก็ได้ สร้างความเศร้าก็ได้ สร้างความสูญเสียก็ได้ ในความรักตัวเดียว ได้ว่าความรักความอาลัยทั้งหลายเฮ็ดให้สัตว์ทั้งหลายนี่เวียนว่ายตายเกิดมากที่สุด โดยเฉพาะความรักที่ปรารถนาหวังการครอบครองเพื่อสนองตัณหาตน ตัวนี้แหละ สัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุด ว่าผู้ใดมีรักที่ปรารถนาการครอบครอง ผู้นั้นย่อมมีทุกข์ แต่ผู้ใดมีรักที่ไม่ปรารถนาการครอบครอง ไม่ได้เอาไว้นี่เพื่อสนองตัณหาตน ความรักอันที่บริสุทธิ์นั้นนะ ผู้นั้นจะไม่ทุกข์ จักว่า ถือว่าความรักทั้งหลาย ที่ปรารถนาการครอบครองเพื่อสนองตัณหาตน รักทั้งหลายเหล่านั้น สุขมั่ง เศร้ามั่ง สูญเสียมั่ง แล้วก็เป็นเหตุให้สัตว์ทั้งหลายเวียนว่ายตายเกิดเด้อ มันพากันวนไปเวียนมาอยู่นี่ก็เพราะความรักนั่นแหละ ความรักก่อเกิดความอาลัย มีทั้งความพอใจและไม่พอใจ สร้างทั้งความสุขและความสูญเสีย นั่นแหละ ต้นเหตุคักๆ เลยทั้งสัตว์ทั้งหลาย ถึงว่าผู้ใดผ่านอารมณ์ความรู้สึกในความรักได้ ผู้นั้นก็ความยินดีพอใจในรูปร่างลักษณะท่าทางของบุคคลอันเป็นที่รัก ลูกผู้หญิงผู้ชายก็แล้วแต่ บ่ว่าสิขี้ร้ายขี้เหร่เพียงใดก็ตาม ก็มีความรักคือเก่า รักในฐานะพ่อแม่ก็หวังการครอบครองเพื่อสนองตัณหาตนอยู่อย่างหนึ่งคือกัน บางคนก็ว่าหวังให้ได้ค่าดองมั่ง หวังให้บวชแทนบุญคุณพ่อแม่มั่ง หวังเอาไว้ใช้งานมั่ง หวังเอาไว้เพื่ออาศัยตอนแก่มั่ง สารพัดแต่หวัง จักว่าล่ะ นี่แหละ จึงบอกว่าความรัก แม่นสิเป็นไปในฐานะใดก็ซ่าง ที่มีความหวัง มีความปรารถนาการครอบครอง ไว้สนองตัณหาตน บ่ว่าสิเป็นตัณหาใดก็ซ่าง ตัณหาคือเก่า คือความอยากคือเก่า เป็นความอยาก นั่นแหละ สิไปกล่าวอิหยังกับความรักของหนุ่มสาว ความรักของหนุ่มสาวน่ะ สร้างได้ทั้งความสุขและความทุกข์ ความเศร้าและความสูญเสีย เป็นได้ทั้งคนร้ายและคนดี ความรักนี่เฮ็ดให้คนเป็นคนร้ายก็ได้ เป็นคนดีก็ได้ ได้ทั้งนั้น และสัตว์โลกทั้งหลาย จึงว่าเวียนว่ายตายเกิดก็เพราะว่าความรัก คำคำเดียวสร้างโลกให้สดใส แต่ว่าคำคำเดียวก็ทำลายโลกได้คือกัน จักว่าล่ะ และผู้ใดมีรัก จักว่าผู้ใดมีรัก ผู้นั้นเป็นทุกข์เด้ บ่แม่นที่ใดเด้ รู้จักบ่ ผู้ใดมีรักผู้นั้นเป็นทุกข์ รักอันใดที่ปรารถนาการครอบครองไว้เพื่อสนองตัณหาตน รักอันนั้นแหละ เป็นความทุกข์ที่ท่วมท้นกับบุคคลผู้นั้น บัดนี้เฮาเปลี่ยนจากความรักที่ไม่ปรารถนาการครอบครองไว้สนองตัณหาตน เปลี่ยนจากความรักมากลายเป็นว่า เมื่อเฮาเข้าถึงความจริงโดยธรรม รักใดที่เสมอด้วยรักตนเป็นไม่มี แต่เฮาฮักตัวเอง เฮาบ่ต้องการที่เจ็บปวด ป่วย หรือให้ผู้อื่นผู้ใดผู้หนึ่งมารังแกตนเอง เฮาก็รักผู้อื่นแบบนั้นคือกัน แต่ว่าเฮาบ่ได้หวังการครอบครองไว้สนองตัณหาตัวเอง ความรักอันนี้เป็นความรักที่บริสุทธิ์ เฮ็ดหยังก็แล้วแต่ย่อมน้อมไป เอียงไป ลาดไป ลงสู่ให้พ้นจากความเกิด คือนิพพานนั่นเอง นี่แหละหลักของพระพุทธเจ้าจึงเปี่ยมล้นด้วยคำว่าเมตตา เมตตานี่เป็นเหนือคำบรรยาย เหนือคำบรรยาย แต่ว่าใส่ความหลักที่โลกเขาเข้าใจกัน มาอธิบายให้ฟังซื่อๆ นะ เมตตานี่เหนือยิ่งกว่าความรักเข้าไปอีก กรุณา การเข้าไปให้ความช่วยเหลือทุกด้าน มุทิตา มีความยินดี เวลาผู้ใดได้ดี อุเบกขาสิ่งใดสิ่งหนึ่ง เหนือสิ่งที่เฮาสิควบคุมได้ หรือรั้งเอาไว้ได้ วางจิตเป็นกลาง จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว เนี่ย อุเบกขาเป็นจั่งซั้น นั่นแหละ จึงบอกว่าผู้ใดก็ซ่างที่มีความรักไว้ครอบครองเพื่อสนองตัณหาตน ผู้นั้นเป็นทุกข์ บ่ได้คือกันเด้ กับบุคคลผู้มีรักอันเปี่ยมล้น เลยคำว่ารักเข้าไปอีกคือเมตตา ผู้นั้นสิหาทุกข์บ่ได้ เพราะว่ามันสิมีตัวหนึ่งรองรับเอาไว้ อุเบกขา มันเกินจากว่า เกินรั้ง เกินยั้ง เกินเหนี่ยว เกินความสามารถที่เฮาสิแก้ไขได้ ช่วยเหลือได้นะ จึงบอกว่าคนที่มีเมตตากรุณามุทิตานั้น อย่าลืมอุเบกขา สัตว์ทั้งหลาย ให้คิดเบิ่งเจ้าของเองนั่นแหละ พวกเฮานี่แหละ สัตว์ก็เลย ที่เวียนว่ายตายเกิดมานี่ ก็เพราะว่าความรักนั่นแหละ ความรัก ความอาลัย ความหวัง มีแต่ความปรารถนาและปรารถนา ก็ย่อมยกตนเป็นคนสำคัญในบุคคลที่รัก และในฐานะกับบุคคลที่รักคือกัน ในฐานะเฮาฮักพ่อฮักแม่เฮา อยากให้พ่อแม่ย้องเฮาเด้เนาะ จั่งซั้นแล้ว ฮักพี่ฮักน้องก็บ่ต่างกัน อยากให้ย้องคือกัน แล้วก็อยากให้เอาอกเอาใจคือกัน นี่แหละ จึงบอกว่ามันมีการยกตนเป็นคนสำคัญขึ้นมาในแต่ละฐานะ ฐานะแห่งความรัก เฮาฮักครู เฮาฮักอาจารย์ก็คือกัน เฮาก็อยากให้ครูอาจารย์ย้องเฮาคือกันเด้เนาะ เนี่ย เห็นบ่ล่ะ มันมีความเคลือบแฝง มันมีตัณหา มันมีอุปาทาน ความอยากและความยึด ยึดสิให้ผู้อื่นยกเจ้าของเป็นคนสำคัญนี่แหละ อันหนึ่ง บ่ว่าสิเป็นพ่อแม่ครูอาจารย์ใดๆ ก็แล้วแต่นะ จั่งซั้น แต่ความรักอันใดก็ซ่างนี่แหละ บอกว่ามันเป็นเหตุแห่งทุกข์ทั้งเบิดนั่นแหละ บัดนี้เฮา พระพุทธเจ้าเฮา เพิ่นยังอาศัยคำว่ารักของโลกนั่นแหละ แต่ว่ามันเป็นคำว่าเลยรักเข้าไปอีก คือเมตตา กรุณา มุทิตา อุเบกขา เป็นเครื่องประสานสมานมิตร ให้แด่หมู่สัตว์ทั้งหลาย ได้ยินได้ฟังธรรม ให้เกิดการพึ่งพาอาศัยซึ่งกันและกัน พึ่งพานี่ พึ่งพาไปในทางเพื่อให้ความดับทุกข์พ้นทุกข์เด้ บ่แม่นพึ่งพาโดยการอาศัยเพื่อสนองความอยากของเจ้าของเองเด้ อันนั้นน่ะ ความรักแบบนั้นก็คือเป็นทั้งสุข เป็นทั้งทุกข์ ได้ทั้งเศร้า ได้ทั้งสูญเสีย แล้วก็เวียนว่ายตายเกิดหาประมาณไม่ได้ ทุกคนมีความรักเบิดอยู่นี่ ผ่านความรักมา และเป็นจั่งซั้น ฉะนั้นให้หันมาเบิ่งตามความเป็นจริง สิ่งใดสิ่งหนึ่งในโลกนี้เกิดขึ้นแล้วที่บ่ดับ บ่แตก บ่สลาย บ่เสื่อมไป บ่มีจักอย่าง โลกนี้หมุนเวียนไปสู่ความเป็นอนิจจังอนัตตา นี่แหละ เฮาน้อมเข้ามาหาเจ้าของเอง แม้นเฮาจะรักบุคคลผู้นั้นเพียงใดก็ตาม แต่ถ้าเขาจะป่วย ถ้าเขาจะจากไป มันก็จากไป เป็นธรรมชาติของมันเองเท่านั้นเองเด้ แม้นตัวเฮาเองก็ต้องจากบุคคลที่รัก ฉะนั้นเฮาพยายามให้เห็นความจริง เห็นความจริง เห็นเข้ามาว่าทุกสิ่งทุกอย่างแค่เกิดดับเท่านั้น อย่าไปยึดเข้ามา อย่าไปคิด อย่าไปนึกเข้ามา ไปในทางที่บ่อยากให้มันเสื่อม เพราะทุกอย่างเกิดแล้วเสื่อม ดับสูญสลายทั้งนั้นเลย บ่มีสิ่งใดเป็นอมตะนะ ว่าทุกคนเบิ่งตัวเองดีๆ นะ อย่าหวังจนเกินไป อิหยังก็แล้วแต่ ทางที่ดีคือบ่ต้องหวังเลยดีที่สุดนะ ดีที่สุดคืออย่าหวัง อย่าหวังว่าบุคคลที่รักจะเป็นเช่นนี้นะ ถ้ามันมีความรักแล้วมันก็ต้องมีความเกลียด เพราะความเกลียดกับความรักคือสิ่งเดียวกัน หนุนเนื่องกันอยู่ ความเกิดกับความดับคือสิ่งเดียวกัน อดีตกับอนาคตคือสิ่งเดียวกัน อนิจจังกับอนัตตา เห็นบ่ ความไม่เที่ยงแท้กับความดับคือสิ่งเดียวกัน ให้รู้ทันความคิดเจ้าของตัวนี้ ให้รู้ทันตัวนี้เด้อ ไผก็ดี อิหยังก็ช่างมันเถอะ เนี่ย ช่างมัน ให้หันลึกเข้ามาเบิ่งความรู้สึกเจ้าของ การปฏิบัติธรรมทั้งเบิด เอาตัวใดมาเป็นตัววัดเจ้าของเอง ความรู้สึก ความรู้สึกที่พอใจและไม่พอใจบ่มี แม่นไผสิเว้าแนวใดก็ซ่าง คนยกย่องสรรเสริญความนั้นความนี้ เอาสิ่งนั้นสิ่งนี้มาให้ก็ตาม แม่นเขาสิใส่คำเว้าคำหวานแบบใดก็ตาม เบิ่งความรู้สึกตัวเองเลย ว่าเฮาบ่มีความยินดี บ่มีความพอใจ แต่ว่าแสดงไปตามกิริยาโลกซื่อๆ เนี่ย คือย่องเขาอยู่ คืออันนั้นนี่เขาอยู่ หังบ่แม่น หังบ่มีในนี่นะ สิว่าหยังกับคนที่เขามาด่า ที่เขามาด่า ที่เขามาใส่ร้ายป้ายสีหยังก็แล้วแต่ ที่จริงความรู้สึกมันบ่มี แต่ว่าในฐานะเฮาก็ต้อง ในฐานะอันควรที่จะต้องปราบก็ต้องปราบมันนะ ที่ต้องห้ามก็ต้องห้าม ที่ต้องยั้งก็ต้องยั้งนะ เป็นธรรมดา คือยุงกัดเฮานั่นแหละ เฮาก็ต้องไล่เป็นธรรมดา นี่เป็นธรรมชาติอันหนึ่งคือกัน แต่ว่าสิให้มันมีความฝังลึกเข้าไปในใจ มันบ่มีดอก เนี่ย เลยบอกว่าผู้ใดปฏิบัติธรรมได้มากได้น้อยเพียงใดก็ซ่าง เห็นความจริงของตนเอง คำว่าปฏิบัติธรรม เห็นความจริงในส่วนลึกของตัวเอง ว่าเฮามีความรู้สึกพอใจและไม่พอใจนี่ มากน้อยเพียงใด ถ้ายังมีความพอใจแม้นมากก็ซ่าง ความไม่พอใจก็ติดมากคือกัน เพราะว่ามันคือสิ่งเดียวกัน มันเป็นก้อนหมุนเนื่องกันอยู่ นั่นแหละ ว่าให้เอาตัวนี้เป็นเครื่องวัดตัวเอง ไผสิเว้า ไผสิว่า สิได้หยังมา สิเสียหยังไปก็แล้วแต่ บ่มีความได้ บ่มีความเสีย จักบ่ล่ะ บ่มีได้ บ่มีเสีย บ่มียกย่อง บ่มีสรรเสริญ บ่มีลาภ บ่มียศ บ่มีเสื่อม บ่มีใดๆ ทั้งสิ้น นี่ ความรู้สึกเฮา เฮาสิตั๋วเจ้าของเองบ่ได้เด้ ความรู้สึกนี่โกหกตัวเองไม่ได้เลย แม้นสิตีหน้าเศร้าเล่าความเท็จกับผู้อื่นเพียงใดก็ซ่าง แต่ว่าโกหกตัวเองไม่ได้นะ และจึงบอกว่าสิ่งที่โกหกหลอกลวงตัวเองบ่ได้ก็คือความรู้สึกของตัวเอง จั่งซั้น เอาตัวนี้มาเป็นเครื่องวัด วัดตัวเองนั่นแหละ บ่หม่องมันสุด เป็นอุเบกขาเลย เป็นที่บ่มีความรู้สึกในความพอใจใดๆ ในโลกเลย เพียงแต่เห็นความเกิด เห็นความเกิดดับ เห็นสิ่งนี้ควร สิ่งนี้ก็ควรนะ เป็นคนที่สิ้นหวัง เป็นคนที่หมดหวัง เป็นคนที่บ่มีความปรารถนาอีกแล้วนะ เอาตัวนี้วัด ในความรู้สึกมันบอกเจ้าของเอง เจ้าของนั่นแหละรู้เจ้าของเอาเอง นี่คือที่สุด ไผเว้าว่าพระอรหันต์ก็ว่าไปนะ แต่ว่าเฮาบ่เป็นหยัง เบิ่งความรู้สึกเจ้าของให้ดี นี่คือความสิ้นทุกข์ สิ้นไปเลย อันตัวนี้ ความเป็นอริยะก็คือ คนเฮาถ้ามันบ่มีความโลภและความอยากได้ดีมีเป็นหยัง มันบ่ฆ่าดอก มันบ่ไปฆ่า ไปลัก ไปกล่าวตู่ ไปใส่ร้าย ไปโกหก ไปหามอมเมาอีหยังดอก บ่มีเลย ศีลเป็นแค่ชื่อของมัน แต่ว่าเป็นปกติของใจที่บ่หวั่นไหว บ่ไขว้เขว บ่คิด บ่นึก ในความอยากได้ อยากดี อยากมี อยากเป็น บ่มีหยังเลย เนี่ย มันสิว่างไปเบิด เป็นจั่งซั้น เป็นปกติที่ คำว่าปกติมันบ่คิด มันบ่นึกอีหยังเลย มันธรรมดาอยู่ นิดหนึ่งน้อยหนึ่งในความคิดนึกนี่นะ ที่จะทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ บ่มีเลยนี่นะ มันสิบ่มีเลยนะ เลยเอิ้นว่าเป็นปกติ ใจก็เป็นปกตินะ ความรู้สึก บัดนี้คำว่าศีลนี่เป็นเครื่องรองรับของพระอริยะ อริยะจึงมีอยู่สามระดับ แม่นบ่ล่ะ โสดา สกิทาคา และอนาคา ส่วนอรหันต์นั่นสิ้นแล้ว รู้จักบ่ล่ะ เบิดเชื้อเกิด รู้จักบ่ล่ะ บ่มีความอีหยังเลย จักหน่อยหนึ่งนิดหนึ่งก็บ่มี นั่นแหละ เป็นผู้ว่างล่ะ อรหัตตะ เป็นผู้วางมือจากบาป พ้นจากความเป็นตัวตน อรหัตตะ อรหัต หัตคือมือ อระนี่ว่าง เป็นผู้ไม่มีศัตรู หรือว่าเป็นผู้วางมือจากบาปทั้งเบิด จากการกระทำทั้งปวงนะ เหลือแต่ใจนี่มันก็ล้วนๆ ของมัน ผู้เข้าถึงแล้วก็รู้ของผู้นั้นเองนั่นแหละ ความรู้สึกเจ้าของเองแหละ นี่บอกนัยยะให้ แต่ละคนปฏิบัติธรรมทั้งเบิด เฮาบ่ได้ได้หยัง เฮาบ่ได้เอาหยัง เฮาบ่ได้เป็นหยังเด้ บ่ต้องเป็นหยัง บ่เอาหยัง บ่ได้หยังเด้อ ว่าง ว่างให้เบิดเลย นี่ในขั้นตอนการปฏิบัตินั่นแหละ ถ้าอยากรู้ความโลเลของใจเจ้าของเอง พยายามอยู่กรรมฐานอันหนึ่ง คือเป็นผู้มีจิตหนึ่งให้เพ่งอยู่ เฮาสิรู้สิ่งทั้งปวง เพราะว่าเฮามีจิตหนึ่งที่เพ่งอยู่ จึงสอนแนะนำให้ทุกคนน่ะจับลมหายใจกับอุณาโลมนั่นเอง เฮาสิเห็นดอก เห็นหยัง เห็นความคิดเจ้าของมันแล่นไปซังผู้นั้น แล่นไปฮักผู้นี้ แล่นไปอยากได้นั่น แล่นไปอยากเป็นนี่ นั่นแหละสิ่งทั้งปวงก็เลย เห็นจั่งซั้น บอกว่าทุกอย่างมันรวมมาอยู่ที่จิตหนึ่ง เป็นผู้มีจิตหนึ่ง แล้วก็ทำให้สติมันต่อเนื่องแน่ สติสัมปชัญญะให้ต่อเนื่อง ยืนเดินนอนนั่ง ทำการทำงาน ขับรถขับเรือ อิหยังก็แล้วแต่ ให้อยู่กับตัวเอง ตัวเองนั่นแหละ คือจิตหนึ่งก็เลย ถ้ามันไปหาผู้อื่นนั่น แสดงว่ามันบ่แม่นหนึ่งละ อันนั้น มันออกไปแล้ว นั่นแหละ วิธีจับเจ้าของเอง ถือว่าให้ทุกคนหาเครื่องอยู่เด้อ ย่างก็เฮ็ดได้ ทำงานก็เฮ็ดได้ นั่งอยู่ท่าทางใดก็ได้ทั้งหมด หลับตาก็ได้ ลืมตาก็ได้ แต่ว่าอยากให้ลืมตามากกว่า ลืมตาหลายๆ เพราะทุกคนใช้ชีวิตแบบมืนตาหลายกว่าการหลับตานะ แล้วก็ปฏิบัตินี่บ่ได้แม่นเรื่องเวลา เป็นอกาลิโก เหนือกาลเหนือเวลา บ่แม่น 2 ทุ่ม บ่แม่น 2 โมง บ่แม่นเที่ยง ให้มันได้อยู่ซี่ ให้ทุกคนเข้าใจคำว่าปัจจุบันนขณะ ปัจจุบันนขณะคือลมเข้าลมออกนี่ หรือมีอุณาโลมขึ้นพร้อมก็แล้วแต่ นี่นะ หรือสิมีแต่เฉพาะอุณาโลมก็แล้วแต่ ความอาการนิ่มนวลอยู่ระหว่างกลางหน้าผากของก็แล้วแต่ แม่นบ่มีลม อันนี้ก็เป็นปัจจุบันนขณะ เป็นสติ สติคือนึกถึงตัวเองนั่นแหละ นึกถึงอันสิ่งที่เป็นหนึ่ง คือจิตหนึ่ง คือความรู้สึกอันเป็นหนึ่งนั่นเอง นั่นแหละ มันอยู่จั่งซี่ บ่แม่นว่า 2 ทุ่มจั่งเฮ็ด เที่ยงจั่งเฮ็ด สำหรับของเฮาผู้ต้องการความต่อเนื่อง สันตติ แล้วก็ให้มีวสี ฝึกไปเรื่อยตั๊ว วสีแปลว่าความคล่องในการเข้า ในการออก ในการรู้ ในการเห็น ในการเป็นผู้เข้าถึงจิตหนึ่งนะ สมาธิหรือการปฏิบัติธรรมของเฮาจึงรู้สึกตัวทั่วพร้อมทุกขณะ ฝึกไปเรื่อย ฝึกไปเรื่อย คนที่เฮ็ดเป็นแล้วนะ นอนหลับก็ยังรู้โตเลย นอนหลับก็รู้ ขนาดนั้นน่ะ มันอัน เทื่อเฮานอนตะแคง มันชาไปด้านนี้ มันพลิกของมันเอง นี่มันรู้ เห็นบ่ เฮ็ดไปมามันก็เหลือแต่รู้กับรู้นั่นเอง รู้ที่บ่เป็นหยัง จักก็แล้ว นั่นแหละ อันนี้ควร อันนี้บ่ควร คำว่าควรหรือบ่ควร มันนอนทับเส้น มันก็พลิกของมันเอง บ่ควรนอนนานปานนี้ มันก็พลิกเอง เนี่ย นั่นแหละ ฝึกไปซะก่อน ฝึกไปเรื่อยๆ มันสู้เฮาบ่ได้ดอกนะ ขอให้มีความเพียร ความพยายาม นั่นแหละ จึงบอกว่า ความศิวิไลซ์หรือรสแห่งธรรม ความรู้สึกที่เฮาเห็นในตัวเฮาเอง เอาให้กันไม่ได้ ต้องประกอบด้วยความเพียร ความพยายามของตัวเอง สติก็เอาให้กันไม่ได้ สติกับปัญญาก็ดี เห็นบ่ บุคคลผู้หนึ่งถึงความบริสุทธิ์แล้ว จะทำให้ผู้หนึ่งถึงความบริสุทธิ์ด้วยนั้น ก็เป็นไปไม่ได้ นั่นแหละ ที่เพิ่นบอกว่ากรรมก็แก้ให้กันบ่ได้ ความศิวิไลซ์คือรสแห่งธรรมก็เอาให้กันไม่ได้ ปัญญาให้กันไม่ได้ มันสิรู้ได้เฉพาะ บัดนี้ รู้ได้เฉพาะตัวของเองนั่นแหละ เขาจึงบอกว่าเฮาบ่ได้ไปยืนยันตัดสินไผดอก เฮ็ดไปมันรู้ในตัวของเอง เป็นจั่งซั้น อ๋อ พอ